వెల్కమ్ టు కళాంజలి గ్రాండ్ ఫ్యామిలీ షాప్ అమరావతి. డైడ్ వర్క్ శారీస్ అండి, హెవీ వర్క్. ఇప్పుడు ట్రెండ్ మొత్తం కూడా ఇట్లా ప్లెయిన్ మీద వర్క్లు బాగా నడుస్తున్నాయి. వీటిల్లో మంచి ఫ్యాబ్రిక్ అండి, ఇది విచిత్ర ఫ్యాబ్రిక్. కలర్స్ ఒకసారి చూడండి. విచిత్ర ఫ్యాబ్రిక్ క్వాలిటీ మంచిది, బాగుంటుంది. స్వరోస్కి స్టోన్ అండి వర్క్, శారీ మొత్తం ఆల్ ఓవర్ వర్క్. అది జరీ వర్క్ వచ్చింది శారీ మొత్తం. ఒకటి ఓపెన్ చేస్తున్నా చూడండి. ఇట్లా శారీ మొత్తం వస్తుందండి. బ్లౌజ్కి వర్క్ వచ్చింది, కాంట్రాస్ట్ బ్లౌజ్ వచ్చిందండి. అన్నిటికీ కాంట్రాస్ట్ బ్లౌజ్లే వచ్చినాయి. శారీ కలర్ని బట్టి బ్లౌజ్ మార్చారండి. ప్రైస్ వచ్చేటప్పటికి 1460 అండి. వీటిల్లో మరిన్ని అప్డేట్స్ కోసం విజిట్ కళాంజలి గ్రాండ్ అమరావతి.